45 న్యూస్కి స్వాగతం. యునైటెడ్ పూలే ఫ్రంట్ తెలంగాణ జాగృతి నాయకులు బీసీ సంఘాల నాయకులతో కలిసి మండలి డిప్యూటీ చైర్మన్ బండా ప్రకాష్ ముదిరాజును కలిసిన బీఆర్ఎస్ ఎమ్మెల్సీ కల్వకుంట్ల కవిత అసెంబ్లీ ఆవరణలో మహాత్మా జ్యోతిరావు పూలే విగ్రహానికి ఏర్పాటు సహకరించాలని వినతి పత్రం అందించిన ఎమ్మెల్సీ కవిత విగ్రహం ఏర్పాటు ప్రజాస్వామ్య స్ఫూర్తిని మరింతగా ఇనుమడింపచేస్తుందని అసెంబ్లీ ఆవరణలో పూలే విగ్రహం బీసీల చిరకాల కోరిక తెలంగాణ జాగృతి పోరాటాలతో గతంలో అసెంబ్లీ ఆవరణలో అంబేద్కర్ విగ్రహాన్ని ఏర్పాటు చేశారు. ఉదాత్తమైనటువంటి భావాలు చట్టసభలో నిరంతరం ప్రతిఫలించడానికి మహోన్నత వ్యక్తుల విగ్రహాలను ఏర్పాటు చేయాల్సిన అవసరం ఉంది.